สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนครับผม มื้อนี้ก็มาพบพ้อกับบ่าวลุงลุยอีสานแชนแนลคือเก่าครับ ครับพี่น้องครับ มื้อนี้บ่าวลุงก็มีเมนูแซ่บๆมาฝากพี่ฝากน้องอีกคือเก่าแล้วครับพี่น้อง มื้อนี้ได้ตำแซลมอนครับพี่น้อง กับเส้นขนมจีนครับพี่น้อง กินกับผักสลัด ผักกะหล่ำ หลายอย่าง แล้วก็เทิงข้าวเหนียวพี่น้อง ข้าวเหนียว เทิงกากหมูพร้อมพี่น้องครับ กากหมูมากรอบๆคือเก่าแล้วครับพี่น้อง มามาพี่น้องครับ มาแซ่บๆนำกันเด้อ กินตำส้มกับบ่าวลุงครับ เอา มาพี่น้องครับ มาลุยเลยครับ มาแซ่บๆนำกันครับผม ตำปลาแซลมอนครับพี่น้องมื้อนี้ เบิ่ง หวานจ้วยเลยพี่น้อง ข้าวเหนียวฮ้อนๆเลยเป็น โอ้ ตอนนี้ใหญ่เลยพี่น้องครับ เส้นขนมจีนพี่น้องครับ ขออนุญาตใส่มือด้วยครับเด้อ สุดยอดพี่น้อง แซ่บๆ พี่น้องครับ ส้นขนมจีนก็เหนียวนุ่มดีขนาดพี่น้อง แบบว่า เนื้อปลานี่ละลายในปากเลยพี่น้อง โอ้ แซ่บคักอีหลีครับพี่น้องครับ กินแข่งกันกับตากล้องพี่น้อง แซ่บคือกันทั้งพุ้นครับ กวบพวกเพื่อน แซ่บๆ คือเก่าพี่น้อง ครับผม สำหรับคลิปนี้บ่าวลุงก็ต้องขอขอบคุณพี่น้องทุกท่านที่เข้ามาติดตามรับชมด้วยครับพี่น้องเด้อ แล้วก็ขอฝากพี่ฝากน้อง กดไลค์กดแชร์กดติดตามเป็นกำลังใจให้บ่าวลุงลูกอีสานแชนแนลนำเด้อครับ ครับผม พ้อกันใหม่คลิปหน้า บ่าวลุงสิมีเมนูอีหยังแซ่บๆ มาฝากพี่ฝากน้องอีกคือเก่าแล้วครับพี่น้อง เนาะ สำหรับคลิปนี้บ่าวลุงก็ต้องขอตัวลาไปก่อนครับ พ้อกันใหม่คลิปหน้าเด้อครับพี่น้อง สวัสดีครับ